이쪽. 야, 왜? 텐트 찢어진다. 잘 먹겠습니다. 인정 먹고 맛있다. 맛있어? 아니 이거 A 눌러야 돼. 이거 누르고 있어야 돼. 오케이 패턴 상황 완료. 호이. 필살. 오케이. 아빠 누나 어디 갔어? 누나 씻으러. 왼팔 다음에 뒤로, 뒤로. 오. 개미들이 졸라. 그러니까 나 지금 거기 올라갔다 지금 개미 순식간에 막 개미들이 막 타고 올라왔어. 오, 진짜.
장갑이. 지우가 잘해봐. 누나한테 조절해달라 그래. 오. 오, 여기 안에 파란색 불도 있어. 초록색도 있고, 그냥 불 것도 있고. 이쁘네. 다 뿌렸어 지금? 뭐, 조금 더 뿌려봐.